ప్రకృతిని ఆస్వాదించలేని మనిషి పరమాత్మను ఎలా పొందగలరు? ప్రకృతి మూలమే పరమాత్మ. మొదట పరమాత్మ ఆస్వాదన అనుభవ మూలం ప్రకృతి నుండే పొందగలం. ప్రకృతిలో చిన్న పువ్వు కూడా చిన్న ఒడ్డున వికసిస్తుంది. తద్వారా ప్రాకృతికమైన సందేశాన్ని ఇవ్వడమే కాక పరమాత్మ యొక్క ప్రేమను కూడా పొందుతుంది. మనిషి ద్వారా నిర్మింపబడిన వస్తు ప్రపంచంలో మనిషి ఉంటున్నాడు. వివిధ వస్తువుల ద్వారా నిర్మింపబడిన విశాల వస్తు ప్రపంచం మధ్యలో మనిషి పరమాత్మ విషయం ఎలా గుర్తుకొస్తుంది? ఆకాశాన్నంటే విశాల భవనాలు మనిషి అహంకారాన్ని పెంచుతుంది. అందులో తన మేధస్సు, నిర్మాణ కౌశలం, సాంకేతికత మరియు ఇతర వస్తు సేకరణ ద్వారా జరపబడింది. కాబట్టి అది మనిషి యొక్క అహంకారాన్ని, మమకారాన్ని పెంచుతుంది. మనిషి ద్వారా చేయబడిన ప్రతిదీ నిర్జీవమైనదే. ఇలాంటి వస్తు ప్రపంచంలో పరమాత్మ ఎలా గుర్తుకొస్తారు? పరమాత్మచే ప్రసాదింపబడిన ప్రతిదీ అభివృద్ధి కారకమే కాక జీవాత్మకత అభివృద్ధి ఉంటుంది. ఏ మనిషి అయితే ప్రకృతి ద్వారా విచలితుడు కాబడుతాడో వాడు పరమాత్మను ఎలా పొందగలడు?